낡은 장롱 서랍을 하나씩 비워냅니다. 반백년을 함께 쓴 옷장이건만 막상 내 집만 골라내니 여행 가방 2억에면 족하네요. 참 이상하지요. 머리가 팥불이 되도록 함께 살자던 젊은 날의 약속이 이렇게 낡은 보따리 몇 개로 끝날 줄은 몰랐습니다. 가을 낙엽 떨어지듯 길었던 우리의 인연도 이렇게 바닥을 향해 조용히 내려앉고 있습니다. 처음 그 사실을 알았을 때 세상이 무너지는 것 같았습니다. 당신의 곁에 다른 사람이 있다는 걸, 이 주름진 얼굴로는 더 이상 채워줄 수 없는 빈자리가 생겼다는 걸 알게 된 그 밤, 가슴을 치며 울기에도 제 나이가 너무 무겁게 느껴졌지요. 중년의 고독과는 또 다른 세상에 철저히 혼자 버려진 듯한 매서운 추위였습니다. 돌이켜보면 참 억척스럽게도 살았습니다. 빚에는 단칸방에서 시작해 밥술이나 떠먹게 되기까지 내 청춘은 오롯이 당신과 아이들을 위한 것이었지요. 허리 한번 제대로 펴지 못하고 자식들 키워내며 우리는 서로가 전우이자 가장 깊은 벗이었습니다. 그런데 그 모진 세월을 다 견뎌내고서 왜 우리는 가장 평온해야 할 이 계절의 길을 잃어버렸을까요? 다 큰 자식들에게 부모의 이별을 말하는 건 참으로 목이 메고 죄스러운 일이었습니다. 미안하다며 고개를 숙이는 제게 딸아이는 눈물을 훔치며 제 손을 꽉 쥐어주었지요. 엄마, 이제 엄마 이름으로 살아. 그 한마디가 참 아프고도 따뜻했습니다. 내 삶이 결코 헛되지 않았다는 위로가 자식들의 체온을 타고 꽁꽁 언 가슴 속으로 전해져 왔습니다. 한때는 하늘 같았던 사람, 그리고 뼈에 사무치도록 미웠던 사람. 밤잠을 설치며 당신을 원망도 해보았습니다. 하지만 미움도 젊어야 하더군요. 분노로 내 남은 날들을 태워버리기엔 이 노년의 시간이 너무도 짧고 귀하다는 걸 깨달았습니다. 이제는 그저 당신도 당신의 짊어질 업보를 안고 걸어갈 늙고 안쓰러운 사람일 뿐이지요. 가슴앓이를 하느라 몸도 많이 상했습니다. 여기저기 쑤시고 아프지 않은 곳이 없네요. 덜컥 큰 병이라도 얻으면 어쩌나 혼자 감당해야 할 늙은 몸의 건강이 두렵기도 했습니다. 하지만 이제 알겠습니다. 마음의 병이 몸을 좀먹는다는 것을요. 내가 나를 돌보지 않으면 아무도 대신 아파해주지 않는다는 걸 약봉지를 삼키며 굳게 다짐하곤 합니다. 텅 빈 집으로 돌아오는 길이 낯설기만 합니다. 평생 누군가의 아내로, 엄마로 꽉 차 있던 삶에서 나 홀로 남겨진 이 적막감. 하지만 가만히 그 고독 속에 앉아보니 이상하게도 숨통이 트이는 기분입니다. 누구의 눈치도 보지 않고 누구를 챙기지 않아도 되는 오롯한 나의 시간. 어쩌면 이 고독은 끝이 아니라 비로소 진짜 나를 찾아가는 첫걸음일지 모르겠습니다. 이 흉한 이야기를 묵묵히 들어준 건 낡은 인연들, 오랜 친구들이었습니다. 섣부른 위로 대신 말없이 내 등을 쓸어내려주고 밥술을 얹어주던 친구들의 투박한 손길에 얼었던 마음이 사르르 녹아내렸지요. 참 든든했습니다. 인생의 구비구비마다 곁을 지켜준 친구들이 있다는 건 내 삶이 다 허물어진 것 같아도 여전히 굳건한 기둥 몇 개는 남아있다는 뜻이니까요. 마음을 비우기로 했습니다. 원망도 지나간 청춘에 대한 미련도 내 것이 아니었던 그 사람의 마음마저도 모두 훌훌 털어내렵니다. 가을 나무가 마른 잎을 기꺼이 떨구어야 매서운 겨울을 이겨내듯 노년의 삶도 비워내야만 한결 가벼워진다는 걸 배웁니다. 그를 용서해서가 아닙니다. 남은 내 삶을 소풍처럼 홀가분하게 살기 위해 스스로 마음의 족쇄를 푸는 것이지요. 이제 저는 인생의 새로운 문턱을 4분이 넘습니다. 화려하지 않아도 좋습니다. 그저 따뜻한 차 한 잔에 계절의 변화를 기뻐하고 뜰에 핀 작은 꽃 하나에 미소 짓는 평온한 날들이면 족합니다. 참 수고 많았습니다. 참으로 애썼습니다. 내 이름 석자를 가만히 불러보며 이제는 오직 나를 위해 피어날 나의 찬란한 노을빛 인생을 조용히 응원해 봅니다.